సార్ నమస్తే. సార్ నమస్తే సార్. నమస్తే, చెప్పండి. సార్ ఇప్పుడు పంచాయతీ ఎన్నికలు వస్తున్నాయి కదా. వస్తున్నాయి. పంచాయతీ ఎన్నికల్లో గ్రామంలో ఉన్న ప్రతి ఒక్కరం కూడా ఏదో కుటుంబానికి ముడిపడి ఉండే వాళ్ళమే. అందరం కానీ ఇప్పుడు ఈ పంచాయతీ ఎన్నికల నుండి కొన్ని విభేదాలు అనేవి పెరుగుతున్నాయి. అంటే ఎలక్షన్ లో విభేదాలు పెరిగాయి. మరి ఇప్పుడు సర్పంచ్ ఎన్నికలు వస్తున్నాయి కదా. ఈ సర్పంచ్ ఎన్నికలకి యునామినేషన్ చేసుకుందామా లేకపోతే పోటీకి వెళ్తారా? అది చెయ్యాలంటే ప్రభుత్వమే ఎనానమస్ గా ప్రకటించేవా ఒట్టు పెట్టి ప్రెసిడెంట్ ఇతను ఉంటే బాగుంటుందని గవర్నమెంటే చెయ్యాలా. కానీ ప్రజల మీద వదిలితే ఆడికి డబ్బు వెళ్ళిపోయిందని ఒకడు, వీడికి డబ్బు వెళ్ళిపోయిందని ఒకడు, క్యూలో ఆడవాళ్ళకి వెనక నుంచే చెప్తుంటారు. అక్కడికి వెళ్ళి చెప్పిస్తారు సొంతడు. ప్రభుత్వం అనేది ప్రభుత్వం చెప్తుంటారు. ప్రభుత్వం అనేది ప్రజలే ప్రభుత్వం. కానీ ఈ ప్రజల్లో నువ్వు బాగుంటావు అని బోటు పెట్టి